저기는 바베큐장이에요. 우리 손님들이 바베큐 하실 수 있는 공간이고, 저거 이용하는 방법 알려드릴게요. 여기는 하동 달빛 한옥 바베큐장입니다. 여기에는 일단 딱 들어오시면 오른쪽 벽에 빨간색 스위치가 있죠. 요거를 딱 켜셔야지 전체적으로 불이 싹 들어와요. 이렇게 켜고 사용하시고, 다 이용하고 나서는 딱 끄고 숙소로 들어가시면 됩니다. 할까? 토치는 저렇게 한 방향으로 계속 다른 데 돌리지 말고 한 곳으로만 계속 토치를 하시면 돼요. 그리고 한 5분 정도 계속 저렇게 하고 있다가 숯에 불이 붙으면 불을 끄면 돼요. 토치가 끝나면 저렇게 숯에 불이 붙어요. 이렇게 불이 붙은 상태로 한 5분 정도 더 두세요. 숯이 이렇게 빨갛게 변하고 까만색이 좀 없어졌을 때 불이 좀 완전히 탔다 싶을 때 이제 숯을 부어주시면 됩니다. 장갑 끼고. 이렇게 부어주세요. 이제 불이 어느 정도 붙으면 석쇠 올리고, 석쇠 올리고, 그다음에 저거 작은 석쇠, 큰 석쇠에 맞는 거 하나 올리고, 고기 전용 석쇠를 이렇게 딱 올리시면 돼요. 이렇게 사용하시면 됩니다. 요 위에 고기 구워서 드셔요. 요 위에다가 고기를 구우세요.